오랜만에 퍼붓는 비예요. 근데 나는 비만 왔으면 좋겠는데 꼭 이렇게 거센 비가 내릴 때는 천둥번개가 등반하더라고. 아니 근데 천둥번개가 이렇게 가까이 칠 줄은 몰랐네요. 아니 아까 얘기 들었어요? 뭐요? 아까 낚시 갔다 오고 나서 네. 조준이가 한참 동안 저 방파제라고 하긴 뭐고 저기 저밤 방파제는 맞지? 오, 천둥 쳤다. 와. 근데 비가 일로 다가오는데 여보? 바람만 안 불면 죽겠는데? 아니 근데 비가 다가와요. 웨이브가 버디 비즈. 와타미 피싱이냐고? 일단 운이야 check the weather and then 이거 웨이브 하면 아까 월밋. 그리고 오늘 같은 날은 피팅한테 물어봐 피팅한테 만약에 나가게 된다면 아 근데 이러면 못 나가고 잠잠해지면 그러니까 비 오는 건 상관없는데 파도가 치는 게 내가 힘드니까 근데 그래도 저거는 왜 그럴까? 그러니까 만약에 나가게 될 거면 피팅이랑 같이 나가는 게 좋을 것 같아 오늘은. 만약 이렇게 난 이렇게는 저는 못 나가요. 여보 아이 깜짝아. 헉, 뭐야 이게? 스패너 크랩이래요. 아 진짜요? 네. 약간 그 보니까 참피디도 2년 전에 먹었는데 거기서 소개를 우와. 필리핀에서 수입을 했다고 하더라고요. 진짜? 오. 한번 들어볼래요, 살짝? 저 괴물인 줄 알았어요, 진짜 처음에. 무서운데? 나 손가락도 잘렸는데 또 잘리는 거 아니야? 아, 죽었어요. 얼렸어. 무서운데? 이것 때문에 스패너 닮아서 스패너 크랩이라고 하는 것 같아. 여기 잡아, 여기. 이거 뒤에 가서 삶아서 먹으려고. 알았어. 잠깐만. 어씨 무서운데 이거? 아무리 죽었다고 한들 너무 무서운데. 우리 처음에 이거 괴물인가? 뭐 그랬다니까. 여기서 삶지 않고? 와 근데 내가 생각했던 그림이랑 좀 많이 다르네. 어떻게 달라요? 나는 오빠가 안 보여줬잖아요. 네네. 그래서 되게 이상하게 생긴 애인 줄 알았는데 되게 먹음직스럽게 생겼는데? 아 그래요? 저는 처음에 딱 건졌을 때 충격받았어요. 오, 띵. 잠깐만, 띵. 오, 띵. 이거 참. 진짜? 야, 이거 뭐야? 이거 먹어도 되는 거야? 지순이도 검색해보고 이거 독 없대, 먹을 수 있대. 그래서 저도 이제 인터넷 찾아봤죠. 그랬더니 참PD랑 한 3명? 4명만 먹었더라고요. 이게 떴더라고요. 그리고 이게 보니까 여보, 네. 대만에서는 조각 내서 튀겨 먹고도 하는데 우리가 오늘 이거 처음 잡았으니까 그냥 정석대로 쪄 먹으려고. 그래. 이거. 드디어 찜기를 쓰는구나. 일단 뒤에서 봤을 때는 이렇게 생겼고 앞에는 이렇게. 생각보다 넓다. 난 이 안에 뭐가 들었을지가 궁금해. 장이 들었을지 살이 들었을지. 살이 많았으면 좋겠다. 그렇게 많진 않은 것 같던데 살짝 보니까. 안 들어갈 것 같은데? 그냥 얹기만 해도 돼요. 이렇게. 일단 그림상 이렇게 해놓고 삶을 때 뒤집어서 삶자. 그래. 이걸로 이제 떡도 해야 되는데. 찜기 생겨서 너무 좋다. 근데 요즘 계속 비가 와가지고 지금 계속. 그래서 지금 지순이가 스트레스 많이 받았어. 나가야 되는데 못 나가서. 물 너무 많다. 아니 이제 또 금세 다 없어져요. 물 그렇게 많지도 않아. 여보 여기다가 소주랑 소주도 넣어야 돼? 대파랑
여기에 여기. 여기에 된장, 커피 소주다. 커피, 소주. 커피 할까? 소주 향이 같이 나네. 원래 이렇게 뒤집어서 찍는 거야? 네, 근데 그렇게 크게 차이는 없어요. 이게 뭐 육즙 같은 게 빠진다고는 하는데. 오, 씨, 깜짝아, 뭐야? 여기 파리가 붙었어. 왜 그래? 나는 화면 보는데 갑자기 뭐가 검은 게 왔잖아. 왜, 아니, 왜 왜 이렇게 와? 겁이 많아? 왜 화내요? 너 이거 올릴 거야? 아니. 왜 이렇게 겁이 많아? 그거 가지고 지금. 뭔지 몰라서 놀란 거죠. 파리라고 놀란 게 아니죠. 비 오는 날 깨쳐 먹어. 스페널 크랍은 first time? First time. 올사 왔고 first time. 그래서 지순이랑 포이즌? 포이즌? 막 이랬어. 엄청 찾아봤구나. 네. 이거 지붕도 지순이가 올려준 거죠? 맞네. 근데 넓게 잘 만들어서 이쪽도 비 안 와요. 여기 비 안. 올려도 돼? 오케이. 오케이. 그러면 안 먹을 때도 인스타 사진도 안 찍는 사람인데. 유튜브는 찍어야지. 맞나? almost 30 minutes? I don't know. You don't know? Just try 해볼까? We almost 30 minutes, right? Yes. 오케이라, 오케이라. Tang tang. Both. Yes, yes. Heavy? 와. 아빠 장아 이거 봐봐. 아이, 뜨거워. 이니시야. 가보자. 오, 냄새는 해산물 진짜 냄새가 나네. 깨 냄새가 아니라? 깨 냄새, 깨 냄새. 이걸 어떻게 해? 시골의 계산. 이걸 어떻게 하지? 이거? 제가 봤거든요. 여기 이거를 빼야 돼. 아니, 나 지순이 형님 같이 해요. 여기 가위 넣고. 땅땅. 이렇게. 오, 장이 있네. 내장이랑 다 있는데요? 이거 가위로 잘라보자. 왜 돼? 오! 게살 엄청 많은데? 많아요? 봐봐. 이거 봐. 오. 장난 아니지? Very big meat. 예, 예.
홀 주안 젤라. And 장어? 여기는 요렇게. 장난 아니다. 우와, 진짜 맛있다. 진짜. 야, 역시 이런 게 개지. 꽃게랑 달라요? 한번 먹어. 오빠가 한번 맛을 먹어. 꽃게보다 달아요. 어, 짭짤한 맛은 조금 적고 꽃게보다 달고 그 살이 맹글맹글해. 맛있다. 맛있네 이거. 와, 이거 진짜 별미다. 장을 한번 마셔보겠습니다. 근데 와, 장은 짜. 이거를 내가 먼저 이걸 다 타놓을게. 네. 그래서 장어도 좀 먹어보고. 주안도 먹어보고. 근데 나는 걔가 이렇게 살이 많은 건 진짜 처음 봤어. 살 많아요? 많게? 근데 이게 다 살인 줄 알았는데 중간중간에 뼈가 있어서 그런가. 생각한 거랑 달라? 응. 두 개. 이렇게 좋아, 이렇게 좋아. 홀. 남이? 젤라. 젤라. Good smell, no? 좋으면? 이거 지순 젤라. 요 지젤 커플. We couple also. Very good smell. 트라이 해봐봐. Okay, wait. 갖고 가요. The meat is very tasty. 짜란. 넌 트라이 해봐봐. 아니, 아, Love me? You cook, ma'am? You cook? Just boy. 스팀, No, 스팀. no food seasoning? Yeah, Yes, no, yes, no. Very 람미. 예. Only crab. And the water boil. Just that. 예. Thank you. 장어도 한번 먹어봐요. 여기 베리 핫 그때 대전 베리. 장어 먹어봐. 맛있지. 야, 근데 진짜 맛있다. 근데 이게 큰일 났다. 지순 위고. 먹기가 조금 어렵나? Next time, sir, big shrimp. No, no, it's okay. 아니 뭐래 이거 이거 두 개 더. 아, 큰일 났다. More? More jango. 이거 장어. Thank you, ma'am. 땡큐. 땡큐. 근데 진짜 맛있다. 그렇지. 괜찮지. Very sweet, sir. 예. 봐봐. 달다 그랬잖아. 살이 엄청 달아. 아이고, 큰일 났다. 위고나 해야 되겠다, 지순. 주한 얼쏘 가난 쉬림프 라이? 그러면 우리 쉬림프 파티를 하자. 아, 그러자. 언제 할까? 내일? 내일 할까? 아꼬발리 매니 쉬림프 투모로. 베리 매니. 그래, 그럼 투마로는 We together count the shilling. 장우 먹어요. 감사합니다. 지순, which one more 람미? shrimp, this one. 아, 좋아하죠. 지순이 시림프구나. Lamig, sir. Very sweet. 진짜 너무 맛있다, 나는. 오빠도 먹어 일로 와서. I usually not eat crab, but 맞아. Because 더 먹을까요, 양호? 크랍 왈라 여보, 더 달래요. this one very many. right. tired. You eat them. I'm done. Thank you, ma'am.
투모로우에는 베리 많이 그- 먹자. Next time, sir, get 5. 1 each. Don't tell like that. 지순 always prepare. Jason, kaya Jason get? Okay na, you. Together. 띠띵. Together지, together. 아, 근데 진짜 맛있다. 이거 랍니까이요, 나 Ako 진짜. lingaw if find meat. I like one. 맛있지? 맛있지? Sir. It's sir. 어? 아까 working. 여기도 많이 있을까? 거기 모르겠네. 응? 살 없어, 장호. 더 먹고 싶어? 아빠가 나중에 꼭 잡아올게. 잡아올게. This one. And then 오케이. Jango eat mini ha. 어느 정도 맛있냐면 장호 입에 들어가는 거 내가 먹고 싶다라는 생각이 들 정도로 맛있어. 여기 이거 먹어, 오빠. Ano ma'am, dati? 아니, 이쪽에. 아니야, 오케이라, 오케이. 감사합니다. 오늘 스패너 크랩 잡아서 먹어봤는데 네. 어땠어요? 완전 맛있어. 아, 나는 나- 생각보다 너무 맛있어가지고 깜짝 놀랐어. 나 이렇게 맛있을 줄 몰랐어. 이거 아무것도 안 넣고만 끓인 거잖아요. 오늘 맛있게 먹어봤습니다. From? 오늘은 Ano? 안녕.